2kg 나옵니다. 2kg 이거 가려고? 그러니까 여보세요? 전주 100번 가봤고 아니야 이 꼴찌 가서 떠달라고 하려고 그러는데 묵국 먹고 싶어서 어디로 가서 어디요? 뭐라고? 뭐라고? 아무도 야 너무 일러. 아니 그냥 동네 같은 나와서 아니 꽃게가 그렇게 저렇게 됐는데도 오늘 시세가 어떨랑가 모르겠네. 아까 저기 12kg 19만 원이라고 나왔더라. 그러면 2만 원 안 된다는 얘기야. 그렇네. 아, 끓에다 바로 끓여.